బాలీవుడ్ సీనియర్ నటుడు శివసేన నేత గోవిందకు బుల్లెట్ గాయమైంది. కోల్కతా వెళ్లేందుకు సిద్ధమవుతుండగా ఆయన రివాల్వర్ మిస్ఫైర్ అయ్యి ప్రమాదం జరిగినట్లు ఆయన మేనేజర్ శశి సిన్హా తెలిపారు. నటుడు గోవింద తన లైసెన్స్డ్ రివాల్వర్ను తుపాకీ కేసులో పెట్టుకుంటుండగా జారి కింద పడి మిస్ఫైర్ అయిందన్నారు. ఈ ఘటనలో గోవింద కాల్లోకి బుల్లెట్ దూసుకుపోయిందని వెంటనే ఆసుపత్రికి తరలించగా వైద్యులు బుల్లెట్ను తొలగించినట్లు చెప్పారు. గోవింద క్షేమంగా ఉన్నట్లు వెల్లడించారు.